ได้รับแล้วซึ่งหน้าที่ของนายมานพหนุ่ม ดังจะได้ดำเนินหน้าที่ของตนสืบต่อไป ก็มีกาละบัดนี้ คนเฮาเอ๋ย เกิดมาในภูมิพื้นได้บืนไปคนละอย่าง วิถีทางต่อสู้มันสุดแท้แล้วแต่ใจ วาสนาดวงชะตากำหนดไว้เส้นทางไต่พรหมลิขิต คุณโยมเอ๋ย มนุษย์เฮาทุกชีวิตเลือกเกิดเองบ่มีใด มีคนรวยจนให้ปานกลางทางสู้ต่อ ทุกชีวิตบ่มีการย่นย่อ เอาใจสู้แข่งประชัน โลกของเฮาเดี๋ยวนี้นั้นเจริญฮุ่งสุขสม อีแม่เอ๋ย เบิ่งการคมนาคมสะดวกดีทุกมุมบ้าน มีรถโดยสารวิ่งไปทางใดบ่ลำบาก หากบ่คือแต่กี้คนมีแบงก์ใช้บ่เป็น เพิ่นว่า แม่แต่กี้แต่ก่อนคนมีเงินมีทองก็ใช้บ่ค่อยเป็น บ่ค่อยเก่งปานใดเนาะ แต่ว่าเดี๋ยวนี้ใช้เก่ง เก่งจนหาบ่ทกบ่ทัน จนเป็นหนี้เบิดสู่ผู้สู่คนเนาะอีแม่เนาะ อ้าว บัดนี้เพื่อบ่เป็นการเสียเวลา บ่เว้าหลายยายห่างดอก น้ำสิท่วมเนาะ อนุสนธิลำดับแห่งพระสัทธรรมเทศนานวโรกาสนี้ อาตมาภาพผู้ได้รับแล้วซึ่งคำสมุติสมัญญาฉันทานุมัติจากเจ้าพระคุณสุนทรเมธีธรรมาสน์โน้น ได้มาโยกโยนโอนตำแหน่งแบ่งหน้าที่ของนายมานพให้ได้รับบัดนี้ หน้าที่นั้นได้มาถึงแล้ว จึงจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป ใจความว่า อตีเต กาเล ในอดีตกาลนานมาแล้ว ในสมัยก่อนที่องค์สมเด็จพระสัมมาสัมพุทธเจ้ายังไม่ได้อุบัติขึ้นในโลก ในครั้งนั้นยังมีชายหนุ่มคนหนึ่งชื่อว่ามานพ ทำหน้าที่เลี้ยงมารดาซึ่งตาบอดทั้งสองข้าง ไม่มีทางจะรักษาให้หายขาดได้ เอกทิวสัง คันอยู่มา ณ วันหนึ่งนายมานพก็ได้อยู่กับแม่ของตนด้วยดีตลอดมา ก็มี ณ กาละครั้งนั้น บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของตนสืบต่อไป ใจความว่า สามาตาฝ่ายว่ามารดาที่มีชื่อว่าตุลุนี เป็นมารดาของนายมานพ เมื่อประสบชะตากรรมตามืดดำมองไม่เห็นหน ก็สู้ทนรอวันตาย มีลูกชายเป็นที่พึ่ง เอกทิวสัง คันอยู่มา ณ วันหนึ่ง ก่อนจะเข้าหลับเข้านอน แม่จึงอยากจะสั่งสอนเพื่อฝากผีฝากไข้ แล้วจึงพูดกับลูกของตนออกไปว่า มานพเอ๋ย เดี๋ยวนี้แม่กะเฒ่าแก่แล้ว แฮงอ่อนกำลังลด คำเอ๋ย อดฟังคำมารดาสิสั่งสอนฮ้อนตาน ให้พวกเจ้าฮู้หวนเห็นฮู้คุณคะนึงของแม่ พ่อเจ้าตายจากแล้ว อย่าไล่ถิ่มแม่คิงเด้อคำเด้อ อยู่ไสละคำ หยับมาหาแม่แน่ แม่แน่สิเว้าสิสั่งสิสอน เอาแม่เอ๋ย กินข้าวแลงแล้วคือบ่ฟ้าวหลับฟ้าวนอนโลดน้อ บรรยากาศก็แฮ่งดีๆ แม่นจ่มพุ่มๆ พำๆ อยู่ในบ่อน แม่นจ่มแม่นหยัง คันลูกมาหาแล้ว มีเรื่องในอกในใจที่เว้าสู่ลูกสู่ฟังซั่นติแม่ ว่าจั่งซั่นละลูกเอ๋ย เอามีเรื่องกุ้มอกกุ้มใจจั่งใด หรืออยากบอกอยากสอนลูกจั่งใด ก็เชิญเว้า ลองเว้ามาเบิ่งดูแหละแม่ ลองเว้ามาให้ลูกฟังเบิ่ง กะบ่แม่นเชิงกุ้มอกกุ้มใจดอก แต่ว่าแม่ก็อยากปากอยากเว้าอยากจ๋าอยากบอกอยากสั่งอยากสอนลูก เพราะว่าแม่ก็มีลูกผู้เดียว เพื่อปากฝีปากไข้พ่อเจ้าตายจากแล้ว มารดาแก้วกะเปล่าดาย แม่เลยว่าย้านเจ้าบ่ฮู้จักฮีตจักคอง ย้านเจ้าปาเจ้าถิ่มแม่ ส่วนมากลูกเต้าซุมื้อนี้บ่ฮู้จักอิหยัง แม่บ่มีทางสิมี หาเงินหาทองให้ได้เบิดค่าเบิดราคา เปรียบเสมือนอ้อยมันบ่มีหม่องหวาน ส่ำน้ำตาลแลมปีก็เล่ากลายเป็นเปรี้ยว ปล่อยพ่อปล่อยแม่ถิ่ม ย้านเจ้าเป็นจั่งซั่น ฟังแม่เด้อลูกคำเด้อ โอ้ มีแนวสิเว้าสู่ลูกฟังจักหน่อยว่าติแม่ ย้านลูกลืมบ่เลี้ยงบ่ดูว่าติ กุ้มอกกุ้มใจก็เลยคิดหลายอันแล้ว ก็เลยอยากฝากผีฝากไข้ว่าซั่นติแม่ ว่าจั่งซั่นล่ะคำ เอาแม่เอ๋ย คันเจ้าว่าจั่งซั่นก็ลองเว้าเบิ่ง แนวใดดีก็บอกลูกสอนลูกเบิ่งเด้อแม่เด้อ เว้ามาจ๋าให้อีพ่อใหญ่แม่ใหญ่ผู้มานั่งฟังเทศน์มื้อนี้ฟังนำเด้อแม่ เว้าดีๆ เว้าม่วนๆ เด้อแม่เด้อ ลองเว้าเบิ่ง แม่สิ บัดนี้เจ้าน่ะ บัดนี้ นะโม ตัสสะ หัง ขาวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ เจริญพร คุณโยมท่าน มีที่จารย์ท่านนักปราชญ์คณะญาติพวกพี่น้อง ผู้ฟังและผู้สุคน จั่งว่าในมื้อนี้ สิบนบอกสาธุชน หมู่ทุกคนที่มาฟังนางสะลอนขวาสาย คนทั้งหลายพากันอึ้งอึ้งกะนึงไปทางไป โปรดให้เอาหูใส่ในคำสอนมื้อนี้ เดียงคายกะหินตรอง เกิดเป็นคนแล้วจะต้องรู้จักบาปเหลือบุญ รู้จักคุณความดีกันที่ควรกระทำไว้ หาว่าชาวไทยทั้งคาย อย่าหลับไหล ให้เฝ้าตื่น ให้พากันลุกขึ้นมาฟูฟื้นศาสนา อย่าประพฤติกันหยาบช้ากันว่าวีไปหลายทาง นี่ล่ะเนาะโยมน้อง เจ้าหัวหลานจานประจวบ เทศนามื้อนี้ดีให้คอยฟัง โอ้ย เพิ่นยังว่าสิเฒ่าย่อมพลาดพลั้ง นักปราชญ์กะดังกันเดียวกัน เจ้าหัวหลานจานประจวบ รับหน้าที่มารดาสิเอ่ยก่อน ทะเลงตาน ในตอนนี้เกษียณมาเข้าจับสำเนาเข้าท่องเรื่องเด้อโยมเด้อ ประเดี๋ยวก่อนต่อสอน ให้โยมได้ดอกลาฟัง ในตอนนี้ตามนอไต่เต้า เข้าในเรื่องพระเดียงสาร น้ำนิทานแต่คราวหลัง อดีตการขึ้นมา วางเป็นโครงสร้าง พญาตอยเต็มเหลวเตียง บ่เป็นเรื่องที่แสดง หรือแต่งคิดขึ้น แต่เป็นเรื่องแต่ก่อนนั้น โอ้ย บ่แม่นเรื่องขึ้นบ้าน ขึ้นเขียนออกจากคัมภีร์ เป็นนิทานธรรมบท เป็นคำสอนตถาคตภาคพันนาไว้ เขียนประจวบนอนาบุญ แสดงนิทานให้สะใภ้ฟังญาติเทศน์มื้อนี้ สิเทศน์เรื่องบุพกรรมพระโมคคัลลา พระสาวกขันฝ่ายซ้าย บรรยายขอให้ท่านเห็น ฉันสิบอกกล่าวเน้น ละโอบประถมเรื่องสำเนียงจาเป็นมารดานายมโน โอ้ย สิบอกลูกชายแนวไปคือ ยามเมื่อถึงความเศร้า เหมือนไฟเผายังกีโอย เสวตาเคยดีกลับมาบ่อน ลดใจน้อยจอยระทาย ลำ เพิ่นว่าทุกข์ยากหาย อาการครบ 32 แม่ใหญ่พ่อใหญ่ โอ้ย ตาเคยมอง หูเคยฟัง ปากดังนั้นมีไป สิ่งใดๆ เอ้ย นั้นบ่พองกับพอทนไปตามหวัง เดี๋ยวนี้ข้อยตาบอดมองบ่เห็นทาง มันหลุดมืดเปียดด้านโดดแสนเศร้าเก่ามัดนุ่ม มานพเอ๋ย ฟังแม่เด้อคำ แม่สิเว้าสู่ฟัง กำลังฟังอยู่นี่แหละแม่ เว้าโลด มานพ แต่แม่ตาบอดมานี่ ขาของแม่กะแม่นเจ้า ตาของแม่กะแม่นเจ้าอีกไกล ลางและคิงกายเบื้องหลวงชายนายมานพ โอ้ย แม่อีกเบื้องโลกชายคนเดียว อย่าเที่ยวเกเรเดิม แม่มีมือก็จริงนา แม่มีแขนมีขาก็จริงนา ให้ก็จริงอยู่ แต่ว่าแนวพาดู คือสองตาบอดนั่นละ นั่นบอดสิ้นละ บ่มีแล้ว แม่นมีได้กะส่ำบ่มีนัก โอ้ย ยามใส่สิลุกออกจากที่ อาศัยเครื่องมือคำ ย่างแล้วตำเสาเฮือน เหยียบของและทุนแก้ว แนวว่าตาบ่ดีนี่ อย่าสู้สิให้ไข่แม่เด้อคำเด้อ อันกายานะมือแก่ คิงบ่แข็ง แฮงบ่เต่า สิกินข้าวกะเด็กคำละ ถ้วยได้ปน ถ้วยใดแก้ว ให้เจ้าจับมือแม่จำ อย่าทำใจดี อย่ามีศูนย์เด้อคำเด้อ บุญเจ้าเขียนมารดา สิซอยสู้บ่จนหาย เหลือใจเดียว เลี้ยงกากให้สงสารตัวบ่คือหมู่ มีตาลูกมองบ่ได้ เป็นมองได้ ซ้ำบ่มอง โอ้ย มีแต่ห้องแลกกากให้ พอได้เปล่งดอกความทุกข์ พอระบายความอก แต่ละคราวใครกลุ่ม เขตเข็นเขาแต่ตาดีคุณละไปทางใดก็ไปง่าย โอ้ย จั่งแม่นข้อยสำบาย เดี๋ยวนี้แม่เขตบ่ได้สดมองเศร้าเก่าเลือดไทย จั่งว่าคิง โอ้ย คิงยามใบแห้งๆ ฝนตกหนักแห้งๆ ก็ยังได้ออกนอน หากินตาบอดข้อยเอ้ย คนน้ำตาย้อยคำสูบมือบ่มีใด ส่องบอกเห็น ลาดนอนย้อย โอ้ เดิมนอง มานพเอ๋ย เจ้าอย่าเป็นคนใจน้อย สิพ้อยไกลผากไกลแถลงเด้อคำเด้อ ฟังแม่เว้าเด้อลูกเด้อ อย่าถิ่มอย่าไล่ป๋าแม่ แม่ก็เฒ่าแก่แล้ว อาศัยเจ้าแต่ผู้เดียว สันดอกคำ โอ้แม่เอ้ย แต่กี้แต่ก่อนผมก็บ่เคยฮู้จักความอัดอั้นตันใจของเจ้าจักเทื่อ ว่าความคิดของผู้เป็นพ่อเป็นแม่นั่นสิคิดกุ้มอกกุ้มใจจั่งใดแต่ละมื้อแต่ละเว็น โดยเฉพาะเฒ่าจั่งแม่นี่ เฒ่าบ่คือเฒ่าบ้านเฒ่าเมืองเพิ่น ตาก็บ่ดีมาตาบอดซ้ำ เฒ่าก็เลยคิดหลายซั่นติแม่ จั่งซั้น ย้านลูกบ่เบิ่ง ย้านลูกบ่เลี้ยง ย้านได้ออกสกู๊ปชีวิตคือจั่งเขาเว้าเขาว่าติแม่ ก็เลยทุกข์หลาย อยากฝากผีฝากไข้ซั่นติแม่ เดี๋ยวนี้ความในอกในใจเจ้านั่นน่ะ จั่งซั้นล่ะลูกเอ้ย ผู้เฒ่าก็ส่ำนี้ ใจดีเท่าบักฝ้าย ใจฮ้ายเท่าบักตูม คิดส่ำนี้ล่ะครับ หาลางเทื่อก็มื้อหลงๆ ลืมๆ ได้เว้าแล้วก็ว่าบ่ได้เว้า ผู้ลางคนคันมันดีคือยังเจ้าก็ใคร่อยู่ ผู้บ่ดีมันสิจ๋าสิฮ้ายสิสอสิแลง เอาล่ะแม่เอ้ย คันเจ้าว่าจั่งซั้นก็บ่ต้องตกอกตกใจดอก บ่ต้องคิดหลายดอกเด้อแม่เด้อ เพิ่นว่าเลี้ยงอันลูกก็อยากกินเหื่อกินแฮง ปลูกบักอึบักแตงก็หวังว่าอยากกินหน่วย คันแม่เฒ่าแก่แล้วจั่งซี้ ผมสิดูแลแม่เบิดทุกอันทุกแนวนั่นแหละแม่ บ่ต้องเป็นห่วงดอก อันคันแม่บ่สำบายอกสำบายใจน่ะแม่ เว้าให้แม่ฟัง ผมก็สิยืนยันเป็นคำมั่นสัญญาให้แม่ดีอกดีใจ บ่ต้องนอนเพ้อนอนป่วงเด้อแม่เด้อ นอนหลับฝันดี ลูกผู้นี้สิบ่ถิ่มบ่ปา แม่นจั่งใดก็สิเป็นลูกผู้เก่านี่ แม่ฟังผมสิเว้าสู่ฟังเด้อแม่เด้อ สิให้คำมั่นสัญญาคำเว้ากับแม่ว่าสิบ่ถิ่มบ่ปาแม่ว่าติ คำ ก็จั่งซั้นตั๊วแม่จั่งสิดีอกดีใจเนาะ ก็ซั้นแม่ก็สิคิดหลาย โอ้ย ลูกถิ่มปะน้อ ลูกปาซะน้อ เป็นคือลูกบ้านลูกเมืองเพิ่นซะน้อ ก็สิคิดกังวลจั่งซี้ ก็สิพาให้เป็นโรคเป็นภัยตื่มกันไปซั้นตั๊วแม่ มานพ ว่าจั่งใดแม่ แม่สิขอบอกแนวหนึ่ง การให้คำมั่นสัญญากับผู้เฒ่านี่ คันเฮ็ดบ่ได้อย่าเว้าเด้อหล่า มันเป็นบาปเป็นกรรม โอ้ย บ่ต้องห่วงดอกแม่เอ้ย คันมานพได้เว้าคำหนึ่งบ่มีสอง แต่แม่ว่าจั่งใดเป็นจั่งซั้น โอ้ เอามั่นใจเจ้าของอยู่ คักปานนั้น ว่าติ ตั๊วเนาะแม่ ฟังผมสิเว้าโลด เจ้าก็ได้ บ่ต้องห่วงดอกว่าผมสิแปรปิ้นเปลี่ยนไปเป็นได้เมียมาคือเอาต่อไปนี่ อนาคตก็คือเก่า ปัจจุบันเป็นจั่งใด อนาคตก็เป็นจั่งซั้นเด้อแม่เด้อ อ้าว ผมสิเว้าสู่